폐를 씻어내는 음식 알고 계셨나요? 숨이 자주 가쁘고 기침이 잦아졌다면 당신의 폐가 지쳐있다는 신호입니다. 하지만 오늘 폐를 젊게 만들고 깨끗하게 지켜주는 3가지 비밀을 알려드릴게요. 그럼 빠르게 알아보겠습니다. 화면을 2번 터치하면 건강이 찾아옵니다. 첫 번째, 비트 주스 1잔. 붉은 뿌리에 들어있는 질산염이 폐 혈관을 확장시키고 산소 흡수 효율을 높여줍니다. 단 하루 1잔이면 충분해요. 두 번째, 강황 블랙페퍼 조합. 강황의 커큐민은 강력한 항염 성분인데 블랙페퍼의 피페린이 흡수를 20배 높여줍니다. 티나 스무디에 살짝 넣어보세요. 세 번째, 렁플루트 호흡 기구. 입으로 불면 진동이 생겨 폐 속가래가 쉽게 떨어져 나옵니다. 집에서도 사용할 수 있는 간단한 기구예요. 이 3가지를 꾸준히 실천하면 숨이 가볍고 기침이 줄며 피부톤도 맑아진다는 사람도 많습니다. 폐는 침묵에 잠기지만 한번 손상되면 회복이 어렵습니다. 오늘 하루 폐에게도 휴식을 선물하세요. 영상이 도움이 되셨다면 구독, 좋아요 부탁드립니다. 그럼 오늘도 똑똑한 하루 보내세요.